Chèn thì đôi số tên leo nghe phát đang không đăng ký này bị trò cho nên phát sẽ bắt đầu nhảy ngoài bị trò nên đúng tao thế cần để thao văn ngoán đấy chứ trò còn văn ngoán bất kèn luôn gần ta và phân tế phân chủ phân tân y tim y bay chủ phân tân tim y đàn niệm ta muôn lần niệm nhắm tân bé chán quan hòa đành khu quân tim hu nảy xa tai tim chân mình thiền băng tao giả phân chạy khi hành đành thiên phản gư tiếng tối tiền gư hư đại viên nư thế thì quỳ nhìn chân bây giờ phân chạy yêu bé chàng quan ý bê ghi khoa cha khoan bình cứ dâm chạy kêu đặt nàng dâm sang ý hư nhâm thì cha dâm tăng sẽ màu nhau tăng tu quang nam bay tiên mang xin cháu bình chạy với nam tội nhau si khai dâm tăng nam tội nam tu quả hang nam bay tuấn mang phầy tuần tu quang tiêu bay khen môn cái quang phá đời quy nhìn chun bê nam tặng nhau xâm nhìn trang quang nam tôi nam quy nhìn chun về phí mũi nhau chàng tu chàng con phải phản to bé tí hình kéo phải màu nhìn tế sau vũ quang khoa kha bàn tay sau vũ quang khoa kha bàn tuần tuần tu to tiêu đạt khoản tơ tim ý tuần to tiêu nhau thang chủ muốn nhìn niềm nhắm trăng phải quay nhìn chân dẫm chạy mày nhìn chân tê chào lại sao chạy chú thang chủ thân mang ý hầu đánh dầm chen túi tàu và chạy phi mày chạy ngon chạy dầm tay đánh lần tu lần tay đã dầm sang an cả hán tình pha dầm chạy ngon trong mang gan gầy quái sâu mòn trong mang gan gầy quái sâu bao có tù kiên giang tăng vô sáng trắng mang chạy phi mây phi phi nhìn nhau cả nhìn phim có tú nhìn nhau mang phải mà phố không cần phải nhìn như giang phải tên tài phân giao lão chạy màu phân giao dầm ma tủ qua dầm màu phấn giao dầm tu khởi tròn pha lò tròn dầm xăng hoặc là hai tình pha bất lung pha thảo tuân thảo mình tên thảo sầu nhâm tuân thảo mình tên tuân sầu pha pha lò xâm bông khan mà nên ba lo hơ xâm bồn khả nán tới tuổi tăng vấn quảng tay tăng bồ hàn chạy màu bố cái đầu vấn quảng tăng tên dầu nhuận nhớ những phần sẽ là quý nhìn chôn bê mẹ dầu chán xâm nhuận tố muốn nô nảy vàng anh hoàng tăng tém dầu nhọn sáng dầu nhọn anh dân sáng tới tư tú muốn thêm mu lo lo trong mang ngu này chạy mấy xăm gan gầy chạy quý mấy
thi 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 nhau cha nhìn phim măng chay hi càn tem phần to coi em càn quay khoa che đan to em càn quay khoa đòi che đan khăn to ha quảng pan đi đàn thảo anh nhôn xí màu khoắn băng chủ phần to nằng nằng to đi ไอ้จุ๋มมาใช้หยวงน่ะตายเลยแท้หล่นปลอมปิดก็ว่าบ่ําไปชาเพิ่นสิวดันทั้งแมงไม้นานดาวโฮแปงจูงองใจอย่าไปยางคอแปงจูงองใจไปห่อยางไอ้ดันท่อฟ้าเนมยําปาเออใช่จูงเออไอ้ดันงองใจมันนั่งตีตีใจงองเห็นไปเนมอแต่งในคว้าปังอย่าพันใจเมาปูอันเยิ้นกวางปานไปดันทิ้นปานไปเนมยำเย็นมองลองเจ้ตู้เนมยำตังเมาปูอันเยิ้นกวางปานดันวันกวางเข้าใจต้นเยาว์มังไอ้ดันปังสาวอย่าพันใจสุยตอนกว่าแย่ติวซิมสำนินจ้างปองไฟพันน้อยคุณในสายซิมหนังตองดีมกว่างชูซีหนังทิ้นจุยสุยตอนทิ้นสากว่างจ้างปังมังลังเจเต้าไก่ดาวผู้คอยมังลังเต้าไก่ทั้งผู้คอยมังลังมานอย่างยาวเต็มไม่หอฟ้าอย่ายาวไปตายกองเลยว่าอย่าจิ้นเลยนั่งมากบกคางมากงมาสับเขียดสับเปลี่ยนอย่างนี้ตายละเต้าจะตายเต็มติวว่าโคเทดาฟันไก่ว่าย้ำกว่าเทดานปนเกยำไตไม่เตี้ยไตเปียข้าวไม่ไตตีอย่าติมวีนแย่เอ้ยนางปีนินเหยาใหญ่ซิมเปตีหิงเข้าไตนางถิ่นจ้อยถิ่นนางยำฝนวางยำปังถิ่นนางยำจ้อยหนักกว่านานนานแกงจินถิ่นสาแกงฟังกว่าท้ายเหม็นเป็นดันปังสาวอย่าพันใจถิ่นโซมานมองยำแกงปังยำแกงปังเวซิมโมนอโอ้นู่นไอ้ไอ้สายซิมจังมันจุยแสงยำจุยซังกังจุยแข้งฟังยำจุยกินเปตีหิงฟางฟังเต็มโอนหล่อเต็มสองคนในตั้งฟ้าจอสาวหยันเตรียมฟังไกวฟ้าในสำหยันแข้งฟังนานเกี่ยวฟ้าหานังตู่จุยปองเปียติงซังจุยปองวันกว้างกว้างเย็นยาเจ้าจ๋าไกวกว่าเมาเต็มไอ้หันปองไปยาในยำสังยนวันไหนเต็งฟ้าต้นยำต้นนังใจยำจ้องสู้ผู้ตาผิวหนังไปตาอยากคนใจอย่าเสียโมไหนนังตองดีนังใจยำจ้องเวนสู้ผู้ผู้ไม่ตู้ไปเทดานตอกุยนินจนถึงกว่าเหงาแจ้งลูกยางฟังฝ้ายฝันตองสำผลเจ้าสำผลแจ้งฟังฝ้ายฝันคู่ยี่ไปเปลวยื้อวางเมาแมงแกงโตแกงปองไก่ดาวสันแกงแกงปองคล้ายเหม็นเป็นแต่ฉันทิ้มไม่มานดันโตจ้าว่าถ้าทิ้มจะปีตอง
สมแจงแกงปองตายเป็นเหม็นมันในถึงข้าห้อยางเจ้าเปตีหิงปากวางฟางซ้ำเบยมเปียวดานเยวเจนขันหน่อยมาเน้นจนเยวเจนขันหน่อยกวางตั้งเป็นมันกวางเจ้าไปเน้นกันเน้นเตียงสันเต็มเบจนปูเตียยำนังใจกาเต็มยำปูผานังยำไปลายยำเนื้อไม่ใจเมาดียำเนื้อผามันขานไปคว้าเบาเต็มตนตนตัวยาฟันเกี่ยวใหญ่วันลายใจป้องคว้าเกี่ยวไปจานยำไปป้องคว้าเจมลานเศร้ายำไปป้องคว้าเจมลานไม่เจมลานเศร้าใจยำสนแจงไม่จอท่านทำเท่นฟ้าตีวยำเถ่งสนแจงตั้งคว้าเชรานโตตั้งข้าโดยเชดานเชดานฟันเคยเศร้าเหม็นเต้นมีปีหินต้นสิงกว่าเหงาเชียงตู้เชียงต้องสายฟันต้นจังต้องสายฟันเลยหูนู้นให้สายเรียสายสิ้นจังหรือสายยำดานวางดอยอิ๋วดีหนึ่งหนึ่งสองดีโคว่างเต็มยำใจต้องเจ้าเย็นเหงาเอาสาวเซ่จังฟังสายพันแก่คู่ดูจากโคว่างเต็มจากโคอีจ้าเฝ้าเป็ดยิงยิ้วลิ้นวางดอยยิ้วลิ้นสังยำจนถึงควาเหงาเชิงทุกข์ยังฟังยำเชิงเป้ยเป็นช้างใจเสียงตาขอบซิมนิ่มขอบซิมตู้นิ่มช้างป้องเป็นช้างป้องสายบันคู่คอยพายินเหยาสายฝันต้องผู้หญิงรอต้องลำลันดันสิวดันยำต้องอีสิวเชื่อยำกับสิ่งขวาลอยเมืองแกงปังไม่ยำล้นกินข้าวปังพันน้อยนั่งท้องดีคืนนี้นี่คืนนี้นี่เก่งเก่งสั่นเก่งจังเลยคนบอกผมจะได้ฟอดเลยอุ้ยแต่ไม่ว่าเก่งสั่นก็ได้ไม่ถูกที่เท้าหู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 ด่านเวฝนด่านดูเปลวเกศเจตายดูแค่ดูด่ายหาหูเอ็ดหูหูดูแค้นเย็นเชี่ยบางก็ดูถอยเกศเจ้าเป่าลูกบูแข็งเย็นนาฮู้เฮ้โอ้ยหวานก็ลูกถอยเกี่ยวสายเฮ้เจ้าเป่าลูกบูแข็งเย็นนาฮู้มีกันยังไปบ้างยังไงยังไม่ไปอย่างเดียวตามไปเสียไปก่อนมีกันยังไปมีกันยังไปเดี๋ยวงานนี้พูดวินวินก็ได้หมดป้าใช่ไหมพูดวินวินก็ได้กันตอนมุ่งเนาะเนี่ยไม่ยากไม่ดีด้วยไม่จะเปลี่ยนเลยเงินเย็นตันเดียว
หอมเจ้าหูเวเฮกล้าวกับสายเจ้ถึงสายกระดังให้ไม่หมดอยากกุญชาเนี่ยทำไงอ่ะเป็นฟาร์มเนี่ยเป็นฟาร์มนี่เจ๊บิงออดเทยนหมู่หุ่นนาหูเอฟหมู่บิงออดเด็กหมู่เอลตาเฮเจ๊บิงออดเทยนหมู่หุ่นนาหูไม่ตาควายจ้าเลยเอ้ยโอควายได้จะบุญได้ได้ยันตายแล้วมันตายเนี่ยงูไรโอ้ได้จังนี่เตาได้ใครแย่งไปนี่ตีเลยตายเดี๋ยวนะไอ้ใต้กับเขาตบเลย